އައްސަލާމު ޢަލައިކުމް. އާދެ، އިމިގްރޭޝަނާ ގުޅުން ހުރި ގިނަ މައުލޫމާތުތަކެއް ގެނެސްދިނުމަށް ތައްޔާރުކުރެފާ ޕްރޮގްރާމް އިމިގްރޭޝަން އިންސައިޓްސްގެ ފުރަތަމަ އެޕިސޯޑަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އާދެ، އިމިގްރޭޝަންގެ މަސައްކަތާ ގުޅޭ ތަފްސީލީ މައުލޫމާތުތަކެއް ގެނެސްދިނުމަށް ހަމަޖެހިފައިވާއިރު، ޕްރޮގްރާމްގެ ފުރަތަމަ އެޕިސޯޑްގަ އަޅުގަނޑުމެންނާއެކީ މި ބައިވެރިވަނީ ކޮންޓްރޯލަރ ޖެނެރަލް އޮފް އިމިގްރޭޝަން، ކޮމިޝަނަރ އޮފް ޕޮލިސް، ރިޓަޔަރޑް އަޙްމަދު ފަސީޙް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރަން ކޮންޓްރޯލަރ ޖެނެރަލްގެ ފުރަތަމަ ބަސްދީގަތުން އެކްސްކްލޫސިވް އިންޓަވިއު ހަމަ ގައިމުވެސް ޕަބްލިކާ ބައްދަލު ކުރަނީ އަޅުމެންގެ މި އެޕިސޯޑު މެދުވެރިކޮށް. އެހެންވީމަ އެކަމަށް ވެސް އަދި އެއްފަހަރު ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. ޝުކުރިއްޔާ. އަޅުމެންނަށް ހަމަ ވަރަށް ފާހަގަވެގެން ދިޔަ ކަމެއް އިނގޭތޯ މަނިކުފާނު ކޮންޓްރޯލަރ ޖެނެރަލް ކަމާ ހަވާލުވި ފަހުން އާންމު ރައްޔިތުންނަށް އެންމެ އާދައިގެ މީހާ ވެސް ފަހުމްވާ ގޮތަށް ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް މައުލޫމާތުތައް ގެނެސްދިނުމުގަ އިސްކަން ދެއްވާކަން. މިގޮތުން ހަމަ މި ޕްރޮގްރާމަކީ ވެސް އޭގެ ތެރޭގެ އެއްބޮޅު އިމިގްރޭޝަން އިންސައިޓްސް. ހަމަ ހިތަށް އަރާ ސުވާލެއް އިނގޭތޯ؟ ކިހިނެއްތޯ މިހާ މި ގޮތަށް ވިސްނުން ގެންގުޅުއްވީ ކިހިނެއް ވެގެންތޯ؟ ވަރަށް މާތް މަގްސަދެއްގަ. ހަގީގަތުގަ އަޅުމެން އަބަދުވެސް ހިތަށް އަރާ އެއްޗެއް އާންމު ރައްޔިތުންނަށް އޮޓޮމެޓިކުން ނޫނީ ޑިފޯލްޓުން ހުރިހާ މައުލޫމާތެއް އެނގޭނެ. އެކަމު މުޅިއަކުން އެހެންނެއް ނޫން ދެއްތޯ ވަނީކީ. އަޅުމެން ޒަމާނާ ގުޅޭ ގޮތުން މައުލޫމާތު އެބަ ދޭން ޖެހޭ. އަޅުމެންގެ މީސް މީޑިއާއަކީ އެކަމުގެ އެއް ވަސީލެއް. މީޑިއާއަކީ އޭގެ ވަސީލެއް. އެހެންވީމަ އެގޮތުން އަޅުގަނޑު މަގާމާ ހަވާލުވެފަ އަޅުގަނޑަށް އެނގުނީ ވަރަށް ބައިވަރު އާންމު ރައްޔިތުންގެ ސުވާލުތަކެއް އޮވޭ. އެ ސުވާލުތަކަށް ޖަވާބު ދޭނީ ކިހިނެއް ބާއޭ؟ އަބަދު ސިޓީއަކުން ބޮޑެތި ފަތްކޮޅު ލިޔެފަ ދޭނެ ބާއޭ؟ ދެން އަޅުގަނޑު ވިސްނި ގޮތުގަ ސިޓީތަކެއް ފޮނުވައިގެން ސިޓީއެއް ނުވެސް ކިޔާނެ. އެހެންވީމަ އަޅުގަނޑު ބައެއް އިމިގްރޭޝަންގެ ވެރިންނާ ހިއްސާކޮށްފަ އަޅުގަނޑު ނިންމީ އިމިގްރޭޝަން އިންސައިޓްސް ކިޔާ ޕްރޮގްރާމެއް އުފައްދަން. އެއީ އާންމު ރައްޔިތުންގެ ހިތުގަ އުފެދޭ ހުރިހާ ސުވާލަކަށް ވަރަށް އަވަސް ފުރުސަތެއްގެ ތެރޭގަ ޖަވާބު ދޭން. އެއީ އިންޓަވިއުގެ ތެރެއިން އެ ޑިޕާޓްމަންޓެއްގެ ވެރިއެއް އަރުއްވާ އެ ސުވާލުތަކަށް ޖަވާބު ދޭނީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ފަސޭހައިން އެއްޗިހި ފަހުމްވާނެ އާންމު ރައްޔިތުންނަށް. އަޅުމެންނަށް މި ހަމަ ވަރަށް ގިނަ މަގުމަތިން ދިމާވާ ފަރާތްތައް ހަމަ ވަރަށް ގިނަ ކުދިކުދި ސުވާލުތައް ކުރައްވާ. އެހެންނޫންތޯ؟ ހަމަ އަޅުގަނޑު ސީޖީއަށް ވެސް ހަމަ އެ ސުވާލުތައް އަމާޒުވާނެ. ވަރަށް ބައިވަރު ސުވާލު. އަޅުގަނޑު ފޯނުން ގުޅާފަ ވެސް މީހުން އެ މި ކިހިނެއްހޭ ހަދަނީ. އެހެންވީމަ އަޅުގަނޑަށް އެނގުނު ހަގީގަތަކީ ބައިވަރު ސުވާލު އެބަހުއްޓޭ. އަދި އަޅުގަނޑުމެން ކިތަންމެ ރަނގަޅަށް ވެބްސައިޓެއް މެދުވެރިކޮށް މައުލޫމާތު ދިންކަމުގަ ވިޔަސް ވަރަށް ބައިވަރު ސުވާލުތައް ހުރޭ. ވަރަށް ފުޅާ ދާއިރާއެއްގަ ހިދުމަތް ދޭ ތަނެއް އިމިގްރޭޝަނަކީ. އާދެ، އެގޮތުން ޕާސްޕޯޓް، ދިވެހި ޕާސްޕޯޓް ސަރވިސް ދޭ، އެންފޯސްމަންޓް ދާއިރާ އެބަ، ވިސާގެ ދާއިރާ އެބަ. ވިސާގެ އެކި ކެޓަގަރީ. ވިސާގެ އެކި ކެޓަގަރީ، މީޓިން ވިސާ، ވަރކް ވިސާ، ބިޒްނަސް ވިސާ، ދެން މިހެން ކިޔާނެ ކަމެއް ނެތް، ވަރަށް ބައިވަރު ވިސާ. ރާއްޖޭގަ ހުރުމުގެ ހުއްދައެއް ދެންޏާ މި ދެނީ ދެއްތޯ؟ އިމިގްރޭޝަނުން މި ދެނީ. ދެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަކީ ބޯޑަރ ކޮންޓްރޯލް ކުރާ މީހުން. ބޯޑަރުގަ ދިމާވާ މައްސަލަތަކަށް އެޓެންޑް ކުރާއިރު ވަރަށް ސީރިއަސް ވާންޖެހޭ. މި ކަނޑުގެ ސަރަހައްދަށް ބޮޑީ ދެއްތޯ؟ އާދެ، ކަނޑުގެ ސަރަހައްދުން އަޅުގަނޑުމެންނަށް، ޗީފަށް އެނގިވަޑައިގަންނަވާނެ، ކޮންމެ ދުވަހަކު އެތައް ބޯޓެއް އިންޓަނޭޝަނަލީ ބަނދަރު ކުރޭ. އެކި މުދާ، އެކި ފާޑު ފާޑުގެ މުދާ ހިފައި އޭގަ ތިބި މީހުން ކްލިއަރ ކުރުމަކީ ވެސް އިމިގްރޭޝަންގެ ފުރިހަމަ ޒިންމާގެ އޮތްކަމެއް. އެ ބޯޓުން އެ އަންނަނީ ރަނގަޅު މީހެއްތޯ ދެނެގަތުން ވެސް ހަމަ އެގޮތުން ވައިގެ މަގުން ވެސް. އެހެންވީމަ ވަރަށް މުހިއްމު މަގްސަދެއްގަ މި ހުރިހާ ދޮރާށިތައް ކޮންޓްރޯލް ކުރުން. އާދެ، ހުރިހާ ޒިންމާ، ގާނޫނީ ޒިންމާ އަޅުގަނޑުމެން. އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެން ގާނޫނީ ޒިންމާ މިއޮތީ ވަރަށް ބޮޑުކޮށް. އަޅުގަނޑުމެން ވަރަށް ލޯ ހުޅުވި ޓްރޭނިން ހަދާ މީގެ ނޫނިޔާ މީތި އެންމެ ފުރިހަމަ ގޮތުގަ މީ ދުނިޔެ މިއޮތީ ގްލޯބަލައިޒް ވެފަ އިނގޭތޯ. މިހާރު ހުރިހާ ގައުމަކަށް އެއްވެސް ކަމެއް ނޫން ދަތުރު ކުރާކަށް. އަދި އަޅުގަނޑުމެން ގައުމަކީ ޓޫރިސްޓު އޮން އެރައިވަލް 30 ދުވަހުގެ ވިސާއެއް ލިބޭ ގައުމެއް. އަޅުގަނޑުމެން ގައުމަށް މި އަންނަނީ ރަނގަޅު ބައެއްތޯ އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ. މި ގައުމު އަމާންކޮށް ބޭއްވުމުގެ ވަރަށް ބޮޑު ޒިންމާއެއް އެޅިފަވާ ބައެއް އިމިގްރޭޝަނަކީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ޕްރޮގްރާމް ވަރަށް ރަނގަޅު ޕްރޮގްރާމެއް ގޮތުގަ ވެގެން ދާނެ. އަޅުގަނޑަށް ޔަގީން އާއްމުން ބަލައިގަންނާނެ. އާދެ، އަޅުގަނޑުގެ ހަމަ އުއްމީދަކީ އެއީ. ދެން ހަމަ އަޅުގަނޑު ހިތަށް އަރާ ހަމަ ވަރަށް މުހިއްމު ސުވާލެއް. އަޅުގަނޑު ދެންމެ ވާހަކަ ދައްކަމުން ދިޔައިރު ހިތުގަ އުފެދުނު ސުވާލެއް ހަމަ މި. އަޅުގަނޑު ހަމަ މަރުހަބާ އަނެއްކާވެސް ކިޔާލަން. 21 މާޗު 2025އަކީ މަނިކުފާނަށް ކޮންޓްރޯލަރ ޖެނެރަލް ކަމުގެ މަގާމު ހަމަ ގައިމުވެސް ލިއްލެވި ދުވަސް. ހިތަށް އަރަނީ އޭގެ ކުރީގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް އެހެންނޫންތޯ؟ އިމިގްރޭޝަން ވެސް ހަމަ އޭރުގަ ވެސް މުއައްސަސާއެއް ގޮތުގަ އިމިގްރޭޝަންގެ މަސައްކަތްތައް ވެސް އަދި ހިތަށް އަރަނީ އޭރުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސްއަކަށް ހުންނެވިއިރު އިމިގްރޭޝަންގެ މަސައްކަތްތަކާ އިމިގްރޭޝަނާ ދޭތެރޭ ދެކެނީ ކިހިނެއްތޯ؟ ކޮބާތޯ މަނިކުފާނު ދެކިލައްވާ ގޮތަކީ އިމިގްރޭޝަން؟ އާދެ، ލޯ އެންފޯސްމަންޓުގެ ހުރިހާ ދާއިރާއަކީ އަޅުގަނޑު ވަރަށް ލޯބިވާ ދާއިރާއެއް. އިމިގްރޭޝަން ވިޔަސް، ކަސްޓަމް ވިޔަސް، އަދި ކަރެކްޝަންސް ވިޔަސް އަޅުގަނޑު ވަރަށް ލޯބިވޭ. އަސްލުގަ އަޅުގަނޑު ޓްރޭނިން ހެދިއިރު އަޅުގަނޑަށް ސިންގަޕޫރު އެއާޕޯޓުގަ މަސައްކަތް ކުރަން ފުރުސަތު ލިބުނު. އެގޮތުން ކަސްޓަމްސް މަސައްކަތް ކުރާ ގޮތާ، އިމިގްރޭޝަން މަސައްކަތް ކުރާ ގޮތާ، މި ސިންގަޕޫރޭ ބުނީމަ އެއީ ދުނިޔޭގެ ނަމްބަރ 1 އެއާޕޯޓް. އެހެންވީމަ އެއީ ކިހާ މުހިއްމު ކަމެއްކަން އަޅުގަނޑަށް އެނގޭ. އަޅުގަނޑު އިމިގްރޭޝަން، މަނިކުފާނު ނަޒަރުގަ އިމިގްރޭޝަން ސިފަކުރަނީ ކިހިނެއްބާއޭ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އިމިގްރޭޝަނަކީ ވަރަށް އިހުލާސްތެރި ބަޔަކު ތިބި ތަނެއް. ވަރަށް ބުރަކޮށް، ވަރަށް ހީވާގިކަމާއެކު، ތެދުވެރިކަމާއެކު، އަމާނާތްތެރިކަމާއެކު ހިދުމަތްކުރާ މުއައްސަސާއެއް. އަޅުގަނޑު އަބަދުވެސް ފަހުރުވެރިވޭ. އެހެން ހުއްޓަ، މާޗް މަހުގެ 21 ވަނަ ދުހު، މިއަހަރު މާޗް މަހުގެ 21 ވަނަ ދުހު އަޅުގަނޑަށް މި ފުރުސަތު އިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުއިއްޒު މި ދެއްވި ހަގީގަތުގަ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާކުރަން. ގައުމީ ކަމެއް ގޮތުގަ ދެކިލައްވައިގެން އަނެއްކާވެސް މަސައްކަތުގެ ތެރެއަށް ވަޑައިގެންނެވީތީ އަޅުގަނޑު ވަރަށް އުފާކުރަން. އަޅުގަނޑުމެންނަށް ލިބުނު ހަމަ ވަރަށް އުފާވެރި ޚަބަރެއް އިނގޭތޯ މަނިކުފާނު އައްޔަން ކުރުމާ ގުޅިގެން. އާދެ، އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު އެންއެސްއެސްއާ އެކީގަ ހުވައިކޮށްގެން ހުރި، އަދި އޭގެ އިތުރުން ޕޮލިސްއާ އެކީގަ ވެސް ހުވައިކޮށްގެން ހުރި. އެފަދަ ކަމަކަށް އިއްޒަތްތެރި ރައީސް ގޮވާލެއްވީމަ އެކަމަކަށް ފުރަގަސް ދިނުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ފިނޑި ކަމަކަށް ވާނެ. އަޅުގަނޑު ހުރިހާ ޓްރޭނިންތަކެއް ލިބިފަ މިހިރީ ލޯ އެންފޯސްމަންޓްގެ ދާއިރާ. އަޅުގަނޑު ވަރަށް ޔަގީންކަން އޮތް އަޅުގަނޑަށް އެކަން ވާނެކަން. އަދި އަޅުގަނޑަށް އެއްބާރުލުން އިމިގްރޭޝަންގެ އޮފިސަރުން ދެއްވާނެކަން. އަޅުގަނޑުގެ މެރިޓަށް ނޫނީ އަޅުގަނޑުގެ ތަޖުރިބާއަށް ބަލާ. އެގޮތުން މިއަދާ ހަމަޔަށް ގާތްގަނޑަކަށް 6 މަސް ވާން މިދަނީ. ފުރިހަމަ އެއްބާރުލުން، 100% އެއްބާރުލުން ދެއްވާ. އަދި މިތަން ރަނގަޅު ކުރުމުގެ ރޫހު އެންމެ އާދައިގެ އިމިގްރޭޝަން އޮފިސަރުން ފެށިގެން އެންމެ ސީނިއަ އޮފިސަރު ދެއްވާ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ހެޔޮ ބަދަލުތަކެއް ވެސް އަތުވެއްޖެހެން ހަގީގަތުގަ. އަޅުގަނޑު ހަމަ ފެނިގެން ގޮސް އިނގޭތޯ މަނިކުފާނުގެ އިސްނެގުމާއެކު ސީޖީ ހަމަ ވަރަށް ބޮޑަށް އިސްނަގަވައިގެން މިޑް މެނޭޖްމަންޓާ ސީނިއަ މެނޭޖްމަންޓަށް އިންހައުސްގެ ޓްރޭނިންތަކެއް ފޯކަސް ކުރަމުން ގެންދޭ. މިހާރު ވެސް ގެންދަނީ ހަމަ ކުރިއަށް. ކޮބާތޯ އަސްލު މައިގަނޑު މަޤްޞަދަކީ މިކަމުގެ؟ އަޅުގަނޑަށް ހީވަނީ ޓްރޭނިންގަކީ ހީއެއްނޫން، ހަމަ ޔަގީންވޭ 100%. ފުރިހަމަ ޓްރޭނިން ލިބިގެން ހިދުމަތަށް ދޭން ނުކުންނަ މީހާޔަށް ވަރަށް ފުރިހަމަ ހިދުމަތެއް ދެވޭނެ. ދެން އިމިގްރޭޝަންގެ އެންމެ ޓޮޕް ލެވަލުން ފެށިގެން އެންމެ އާދައިގެ ކައުންޓަރުގަ އިންނަ ކުއްޖާއަށް ވެސް އަޅުގަނޑު ބޭނުންވޭ ހިދުމަތް ދޭން. އެ ހިދުމަތަކީ ކޮންޓިނިއުއަސް ޓްރޭނިންގެ ގޮތުގަ. މިސާލަކަށް އެގްޒެކެޓިވުންނާއެކީ ތަމްރީނުތަކެއް ބާއްވައިފި. މިހާރު މިޑްލް މެނޭޖްމަންޓަށް އެބަ ތަމްރީނުތަކެއް ބާއްވާ. މިހާރު ފްރަންޓްލައިން ކަސްޓަމަރ ސަރވިސް ޓްރޭނިންގ އެބަ ދޭ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބޭނެ. ހާއްސަކޮށް އާއްމު ރައްޔިތުންނަށް ހިދުމަތް ދިނުމުގަ އަދި ބިދޭސީން ކަމުގަ ވިޔަސް، ދޭސީން ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ހިދުމަތްތަކަށް ވަރަށް ފުރިހަމަ ކަމެއް ލިބިގެން ދާނެކަން ކަށަވަރު. އެއްވެސް ޝައްކެއް ނެތް. ހަމަ ޝައްކެއް ނުކުރަން އިނގޭތޯ ތިކަމާ ދޭތެރޭ. އެއީ ފުރަތަމަވެސް އަޅުގަނޑަށް ފެނިގެން މިދިޔަ ތިން ކެމްޕޭން އިނގޭތޯ މީހުން މިހާރު އޮފިސަރުންނަށް ހާއްސަކޮށް އަމާޒު ކުރޭ ހިނިތުންވުމާއެކީ ހިދުމަތް ދިނުމާ، ތެދުވެރިކަމާއެކީ ދިނުމާ، މި ހުރިހާ ކަމެއްގެ މައްޗަށް ބިނާކޮށް، މި ހަގީގަތުގަ ވަރަށް މުހިއްމު ދެއްތޯ އިޚްލާޞްތެރި މީހަކަށް ވުން، ތެދުވެރި މީހެއްގެ ގޮތުގަ މަސައްކަތް ކުރުން. އެހެންނޫންތޯ؟ އިންޓެގްރިޓީ. މީތައް ހާއްސަކޮށް އަޅުގަނޑުމެން އެންހޭންސް ކުރުމަށް ބޭނުންވާ ކަންތައްތަކަކީ. ކޮބާތޯ މި ކެމްޕޭންތަކުގެ އަސްލު މައިގަނޑު އެންމެ ބޮޑަށް އަމާޒު ކުރެއްވީ ކީއްވެގެންތޯ އަސްލު؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ތަންކޮޅެއް ރޭވުންތެރިކަމާއެކީގަ އަޅުގަނޑުމެންގެ ހިދުމަތްތައް ތައާރަފް ކުރެވިއްޖެ ނަމަ، ރައްޔިތުން ބަލައިގަންނަ ބަލައިގަތުން ވެސް ވަރަށް ފުރިހަމަވާނެ. އަދި އަޅުގަނޑުމެން އެކަމަކަށް ތައްޔާރުވެގެން ހިދުމަތް ދޭން ފަށައިފިއްޔާ، އަދި އާ އުސްމިންތަކަކަށް ދާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ސަރވިސް އެންހޭންސްމަންޓަކީ އަބަދުވެސް އަންނަން ޖެހޭ އެއްޗެއް. އަބަދުވެސް އަޅުގަނޑުމެން ތަރައްގީއަށް ލޯބިކުރާ ބަޔަކަށް ވަންޏާ ސަރވިސް އެންހޭންސްމަންޓަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. ހަމަ ވަރަށް ގިނައިރު މި ވާހަކަ ދެއްކިދާނެ ސަރވިސް އެންހޭންސްމަންޓް. އަޅުގަނޑު މިހާރު އެބަ ފެނޭ ނަތީޖާ. އިނގޭތޯ އަޅުގަނޑު ރައްޓެއްސަކު ހަމަ ކުރީދުވަހު ގުޅާލާ ބުނި މިހާރު ފްރަންޓް ލައިން އެބަ ފެނޭ ހިނިތުންވުމާއެކީގަ. މި ފޮޓޯތަކުން ވެސް އެބަހުރި ނޫންތޯ އެބަ ފެންނަން. މީ ވަރަށް ބޮޑު ބަދަލެއް ނޫންތޯ އަސްލު. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު މަގާމާ ހަވާލުވި ހަފްތާގަ މަޓީން ވަޑައިގެންނެވި އަޅުގަނޑާ ބައްދަލުކުރަން. މަޓީގެ ވަރަށް އިސް ބޭފުޅެއް އަޅުގަނޑު ކާރިއަށް އަފާ އަޙްމަދު ނަސީރު ވިދާޅުވި، ތިބޭފުޅުންނޭ ތިބެނީ ދޮރާށިން ވަންނައިރު ފުރަތަމަ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ކިޔަން. ހިނިތުންވުމާއެކީގަ ދެއްވާށޭ ހިދުމަތް. އަޅުގަނޑު ބުނި އެއްވެސް ޝައްކެއް. ފުރަތަމަ މަރުޙަބާ ކިޔުން. First impression counts. First impression. އާދެ، އަޅުގަނޑު ދެކޭ ގޮތުގަ އެހިސާބަކުން ނުނިމޭ. އެބޯޅައެއް އެހިސާބަކުން ނުނިމޭ. ސަބަބަކީ ހިނިތުންވުމާއެކީގަ އަދި އަޅުގަނޑުމެން ދޭ ހިދުމަތްތައް ވެސް ފުރިހަމަ ވާންޖެހޭ. ދެފުށް ފެންނަ އޯގާތެރި ތެދުވެރި ހިދުމަތަކަށް ވާންޖެހޭ. އަޅުގަނޑު މި ހިދުމަތްތަކުގެ ތެރޭގަ ހަމަ ހިތަށް އަރާ ސުވާލުކޮށްލަން. އަބަދުވެސް ހިތަށް އަރާނެ ރަނގަޅުކޮށްލާނެ މީނި ކަމެއް އެބައޮތޭ. އެގޮތަށް މަނިކުފާނަށް މިހެން ފާހަގަކޮށްލަން ބަލާލާއިރުގަ ކޮން ކަންތައްތަކެއްތޯ ބޮޑަށް ހަމަ ފާހަގަކުރެވެނީ؟ އަޅުގަނޑުމެން ހިދުމަތް ދޭއިރުގަ އަޅުގަނޑުމެންގެ ވިސްނުން ބަދަލު. އަޅުގަނޑުމެން ރައްޔިތު މީހާގެ ޝޫޒްގަ އަޅުގަނޑުމެން ތިބެންވީ. އޭރުން އަޅުގަނޑަށް ހީވަނީ އަދިވެސް ބައެއް ފަހަރު އަޅުގަނޑުމެން ހިދުމަތް ދޭއިރުގަ އަޅުގަނޑުމެން އަމިއްލައަށް މި ދެނީ އެންމެ ފުރިހަމައޭ އެހެން ހިތަށް އަރާ ބައެއް ބޭފުޅުން. އެކަމަކު އަޅުގަނޑުމެންނަށް ހިދުމަތް ދޭން އަންނަ މީހުން ބުނަން ޖެހޭނީ ހާދަ ފުރިހަމައޭ. އަޅުގަނޑުމެން އަމިއްލައަކަށް ޖަޖެއް ނުކުރެވޭނެ ދެއްތޯ. މި މިސާލަކަށް އަޅުގަނޑުމެން ދޭ ހިދުމަތުގެ ސަރވޭ ކުރާއިރުގަ ވެސް އެމީހުން އިވެލުއޭޓް ކުރާނެ. އަޅުގަނޑުމެން އަމިއްލައަކަށް ގިރުވާން ކޮށްލާކަށް ނުޖެހޭނެ، އަޅުގަނޑުމެން އަމިއްލައަށް ހާދަ މޮޅަށޭ ކިޔާފަ ހަގީގަތުގަ. ދެން ހިތަށް އަރަނީ މަނިކުފާނު ހުންނަ ތަސައްވަރެއް އިމިގްރޭޝަން ސްޓްރެޓެޖީއެއް ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަންނޭނގެ ޒަމާނީ ވަސީލަތާ މި ހުރިހާ ކަމެއް އައުން. ދެއްތޯ ކޮބާތޯ ޕްލޭންއަކީ މިހާރު؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އިމިގްރޭޝަނަށް އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ އެންފޯސްމަންޓުގެ ދާއިރާ. އަސްލުގަ ހަގީގަތުގަ ރާއްޖޭގަ ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީންގެ ރާއްޖެ މީ ވަރަށް ބޮޑު ސަރަހައްދެއް އިނގޭތޯ. 180 ވަރަށް ގިނަ ރަށުގަ މީހުން ދިރިއުޅޭ. މި ހުރިހާ ރަށެއްގަ ބިދޭސީން އެބަ އުޅޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުގެ އުއްމީދަކީ ހަތް ޒޯނަކަށް ރާއްޖެ ބަހާލައިގެން އެންފޯސްމަންޓުގެ ބައި އަޅުގަނޑުމެން ހިންގުން. ފުޅާކުރުން. ފުޅާކުރުން އަދި އެ ވަސީލަތްތައް ވެސް އަޅުގަނޑަށް ޔަގީން ސަރުކާރުން ދެއްވާނެ. އަޅުގަނޑުގެ ހިޔާލު އެބައިން ހަމަ ލޯންޗު ފަހަރު އަޅުގަނޑުމެންނަށް އުތުރަށް ދެކުނަށް ލޯންޗު ފަހަރު ހުރެގެން އަޅުގަނޑުމެން ސިސްޓަމެޓިކްކޮށް ސަސްޓެއިނަބަލްކޮށް މި ޕްރޮގްރާމް ހިންގުން. އަޅުގަނޑުމެންނަށް ވާނެ، އަޅުގަނޑު ހަމަ ކުޑަކުޑަ އުފާވެރި ހަބަރެއް ވެސް ދޭން ބޭނުން. އަޅުގަނޑުމެން މިދާކަށްދުވަހު އައްޑުއަށް ދިޔައިން. ގޮސް ގާތްގަނޑަކަށް 976 މީހުން އަޅުގަނޑުމެން މޮނިޓަރކޮށް ބެލިން. އެމީހުން ޗެކް ކުރެވުނުއިރު 107 މީހުން ގަވާއިދާ ހިލާފަށް ތިބީ. އެއީ ވަރަށް، ވަރަށް ރަނގަޅު. އަޅުގަނޑުމެންގެ އެންމެ ބިއްދޮށުގަ އޮތް އައްޑު އަތޮޅު ހަމަ އެއިން ވެސް ދައްކާދިނީ މިހާރު މި ސިސްޓަމް ތެރޭ ވަންނަން މަސައްކަތް ކުރާކަން. އަޅުގަނޑަށް ޔަގީން މީގެ 2 އަހަރު ކުރިން އަޅުގަނޑުމެން ޗެކަކަށް ދިޔަނަމަ އެވަރު މާ ގިނަ. ތަޖުރިބާ ކުރި އިނގޭތޯ. މީގެ ހަމަ 2 އަހަރެއް ނޫނީ 3 އަހަރެއް ކުރިއަށް ވިސްނާލިޔަސް ހަމަ ގިނަ އަދަދެއްގެ މީހުން އަޅުގަނޑުމެންނަށް ފެންނަނީ ހަމަ ގަވާއިދާ ހިލާފަށް ތިއްބަ. ރަޖިސްޓްރީ ނުކޮށް، ހަމަ ގަވާއިދާ ހިލާފަށް ވިސާ ވެސް ނުދައްކާ، މި ފީ ވެސް ނުދައްކާ. އެހެނަސް މިހާރު ޗެކް ކޮށްލީމަ އެހެނެއް ނޫން، އެހެން ނޫން. ފީ ވެސް ދައްކާފަ ދެން ރަނގަޅު ސައިޓުގަ މީހުން ވެސް ގެންގުޅޭ. ދެން މަދު ބަޔަކު އެގޮތަށް ތިބެދާނެ ދެއްތޯ. އެކަމަކު އެ ފުރުސަތު ވެސް ދެމުން އެ ގެންދަނީ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން މި އެންފޯސް ކުރަން ފެށީމަ ވަރަށް ގިނަ ބަޔަކު ރަނގަޅު ކުރާނެހެން. ދެން އަޅުގަނޑުމެން، އާދެ، ސަމާލުކަން ދީގެން އެކަން ރަނގަޅު ކުރުން. އަޅުގަނޑުމެން އާއްމު ރައްޔިތުން ކުށްވެރި ކުރުމެއް ނޫން. އަދި އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ މި ގައުމުގަ މަސައްކަތް ކުރަން މި އަންނަ މީހުން ވެސް އަންނަނީ ވަރަށް ބޮޑު، ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ހަރަދުކޮށްގެން. އައިސް ކޮންމެސް ހިސާބަކުން މި މީހާ މަގުމަތިވެ، މި މީހާ އަމިއްލައަށް ފައިސާ ހޯދަން އުޅެނީ. އޭގަ އަޅުގަނޑުމެން މަދުބައި ކުރާ ކަމެއްގެ ސަބަބުން މިކަހަލަ ނޭދެވޭ ކަންތައްތައް ދިމާވަނީ ހަގީގަތު. ބޭރު މީހުން ނެތިވެސް މަސައްކަތެއް ނެތް. އެހެންނަމަވެސް ބޭރު މީހުން ގަވާއިދުގެ ތެރެއިން ގެންގުޅޭށޭ ދެއްތޯ އަޅުގަނޑު އިލްތިމާސް މި ކުރަނީ. އާދެ، އާދެ. ހަމަ އެގޮތަށް އެކަން އޮންނަން ވަނީ ގަވާއިދުގެ ތެރެއިން. އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ އެމީހުން ބޭނުން ގޮތަކަށް އުޅޭކަށް ދޫކޮށްލާ. އެހެން އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ވެސް ސެކިއުރިޓީ ގޮތުން ވެސް އޮތް ވަރަށް ބޮޑު ތްރެޓެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަން ﷲ އިރާދަކުރެއްވިއްޔާ ކާމިޔާބު ވާނެ އަޅުގަނޑުމެން މިގޮތަށް ހިފަހައްޓައިފި ކަމަށް ވަންޏާ. އަޅުގަނޑަށް ހަމަ ޔަގީން ސަރުކާރުން އަޅުގަނޑުމެންނަށް ވަސީލަތްތައް ދެއްވާނެކަން. މިކަން މީގެ ހެޔޮ ނަތީޖާ މި އެބަ ފެނޭ އިނގޭތޯ. ދެން ކުއްލިއަކަށް ނުފެންނާނެ އެހާ ބޮޑު ފަރަގެއް. އެހެންނަމަވެސް މަޑުމަޑުން އައްޑޫގެ ވާހަކަވެސް މި ދަންނަވާލީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އަތޮޅުތެރެއިން ކައުންސިލްތަކުން ވަރަށް އެއްބާރުލުން ދެއްވާ. އެބޭފުޅުން ބައްދަލުކުރައްވަން ވެސް ވަޑައިނުވާ. ހަމަ ރަށްރަށުގެ ތިބި ގަވާއިދާ ހިލާފަށް ތިބި މީހުން ކަންބޮޑުވުންތައް ހަމަ އަބަދުވެސް އެބަ ހިއްސާ ކުރައްވާ. އަޅުގަނޑުމެން އިންޝާﷲ އިރާދަކުރެއްވިއްޔާ މި އަންނަ އަހަރު އާ ބަޖެޓަކާ އެކީގަ އާ އުސްމިންތަކަކަށް އެންފޯސްމަންޓުގެ ދާއިރާ ގެންނާނަން އަޅުގަނޑު. ސީޖީ، ހަމަ ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑުމެން ވަރަށް ގުޅިގެން މި މަސައްކަތް ކުރަނީ އަޅުގަނޑު ވަޒީފާ އަދާކުރަން ފެށީއްސުރެ ވެސް. އަޅުގަނޑުމެންނާ ގުޅުން ހުރި އެތައް ބަޔަކަށް އުޅޭ މުއައްސަސާތަކެއް. އޭގެ ތެރޭގަ ހަމަ ލޯ އެންފޯސްމަންޓް ބޮޑީތައް ދެއްތޯ. ކޮބާތޯ މި ޓީމުގެ މަސައްކަތުގެ އިންޓަ އެޖެންސީ ކޯޑިނޭޝަންއަކީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިނިސްޓަރ އިޙްސާން އިނގޭތޯ. މިނިސްޓަރ އިޙްސާންގެ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ އަޅުގަނޑުމެންގެ މުއައްސަސާތަކުގެ ގުޅުން މިހާރު މިއޮތީ ވަރަށް ބަދަހިވެފަ. އެއް އަމްބްރެލާގެ ދަށުގަ. އެއް އަމްބްރެލާގެ ދަށުގަ. އިންޓަ އެޖެންސީ ކޯޑިނޭޝަން. އިންޓަ އެޖެންސީ ކޯޑިނޭޝަނަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ކުޑަކުޑަ ގައުމެއް، ވަސީލަތްތައް އަޅުގަނޑުމެންގެ އެހާ ބައިވަރެއް ނޯވޭ، ފުލުހުންނާ އެއްވަރަކަށް ނޯވޭ، ފުލުހުންގެ މެންޑޭޓް ވެސް މާ ފުޅާ، ފުލުހުންގެ ވަރަށް އެއްބާރުލުން ދޭ. އިނގޭތޯ އަޅުގަނޑުމެންގެ މި އެންފޯސްމަންޓުގެ މަސައްކަތުގެ ވަރަށް ބޮޑު ހިއްސާދާރެއް ފަރާތެއް ޕޮލިސްއަކީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ފުލުހުން އަބަދުވެސް ވިދާޅުވޭ އެއްވެސް ކަމެއް އޮތިއްޔާ ގުޅައްޗޭ. ހަގީގަތުގަ ލޯންޗުގެ ދަތިކަމެއް ވެސް އަދި ވެހިކަލްގެ ދަތިކަމެއް އޮތަސް އެބޭފުޅުންގެ ފުރިހަމަ އެހީ އަޅުގަނޑުމެންނަށް ލިބޭ ކަމަށްޓަކާ ކޮމިޝަނަރ ނަވީނަށް އަޅުގަނޑު ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން ބޭނުން. އަޅުގަނޑު ހަމަ ކަރެކްޝަންގެ ވާހަކަ ވެސް ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑުމެންގެ ކަސްޓަޑީ ބަލަހައްޓާ ދެއްވަނީ އެބޭފުޅުން. ވަރަށް އަޅުގަނޑު ސީޕީ ޒަރީރަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން ބޭނުން ހަގީގަތުގަ. އަދި ކަސްޓަމްސް ވެސް އަޅުގަނޑު ބޭނުން މި ނޭވާގަ ޝުކުރު ދަންނަވަން. ހާއްސަކޮށް ސީޖީ ދިޔާނާ އަޅުގަނޑުމެންނާ ބަހައްޓަވާ ގާތް ގުޅުން އަބަދުވެސް އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ކަންތައްތައް ޝެއާކޮށް، ވަރަށް އެކުވެރިކަމާއެކީ މި ގެންދަނީ. ވަރަށް އާ އުސްމިންތަކަކަށް އަޅުގަނޑުމެންގެ ގުޅުން ބަދަހިވެގެން ގޮއްސި. އެ އަޅުގަނޑު ވަރަށް ފަހުރުވެރިވޭ. މިނިސްޓަރ އިޙްސާނަށް ހަމަ އަދިވެސް ހިފެހެއްޓުމެއް ނެތި ޝުކުރު އަދާކުރަން ބޭނުން. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ވަރަށް މުހިއްމު ނުކުތާއެއް އެބައިން. އެއީ އަޅުގަނޑުމެން އާ ގާނޫނެއްގެ އެންމެ ފަހު މަރުހަލާގަ މި އުޅެނީ. ހެދުމުގެ އެންމެ ފަހު މަރުހަލާގަ އަޅުގަނޑުމެން އިންޑިޕެންޑެންޓް މުއައްސަސާއަކަށް ވާނީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން މި ޔުނިފޯމް ބޮޑީސް ތަކަކީ މިނިވަން ކަމާއެކީގަ މަސައްކަތް ކުރެވޭ މުއައްސަސާތަކަކަށް ވާނީ. ސިވިލް ސަރވިސްގަ ހުރުމުން ކުދިކުދި ދަތިތައް އަޅުގަނޑުމެންނަށް އިހުސާސް ކުރެވޭ. އެބޭފުޅުން ގޯހެކީ ނޫން. އެހެންނަމަވެސް މި ޔުނިފޯމް ސަރވިސްއަކީ އިންޑިޕެންޑެންޓްކޮށް އޮންނަ މުއައްސަސާއަކަށް ވާންޖެހޭ. އެ މަރުހަލާގަ އަޅުގަނޑުމެން މި އުޅެނީ. މިނިސްޓަރ އެކަމުގަ ވަރަށް ފުރިހަމަ އެއްބާރުލުން ދެއްވާ. މިހާރު އަޅުގަނޑުމެން ޑްރާފްޓް ނިމި އޭޖީއާ ހިސާބަށް ފޮނުވާލުމުގެ މަރުހަލާގަ މިއޮތީ. އިންޝާﷲ އިރާދަކުރެއްވިއްޔާ، އެ ގާނޫނު ގޮސް އަޅުގަނޑުމެންގެ ކުދިންނަށް ޕްރޮމޯޝަނާ އެހެނިހެން އިނާޔަތްތަކާ އެއްޗެހި ކުރިއެރުން އިންޝާﷲ އިރާދަކުރެއްވިއްޔާ އިންޝާﷲ ލިބޭނެ. ވަރަށް އުފާވެރި ހަބަރެއް އިނގޭތޯ އަޅުގަނޑު ހުރިހާ މުއައްސަސާގެ މިދެންނެވި އަޅުމެންގެ މުވައްޒަފުންނަށް ލިބޭ ދެއްތޯ. އަދި ހާއްސަކޮށް މި މިނިވަން ވުމަކީ އަޅުން ދަންނަވާ ތި ދެންނެވިހެން ހުރަސްތަކުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ޗީފް މި ދެކޮޅުގަ އޮންނަ ކަމެއް ދެއްތޯ. އަޅުގަނޑުމެން ހިދުމަތް ދޭއިރު އެބޭފުޅުންގެ ހައްގުތަކާ، އެބޭފުޅުންނަށް ލިބެންޖެހޭ ޕްރޮމޯޝަނާ އިނާޔަތްތަކާ އެއްޗެހި ހޯދާދޭން ވެސް އަޅުގަނޑު މަސައްކަތް ކުރަންޖެހޭ. އެއްކޮޅަކުން އަޅުގަނޑު އެމީހުން ލައްވާ އަބަދު މަސައްކަތް ކުރުވާ އެމީހުން ތިބި ހިސާބުގެ ނުބޭތިއްބޭނެ. އެބޭފުޅުންނަށް ދޭންޖެހޭ ހިދުމަތްތަކެއް ވެސް ދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިހެން ބެލެންސްކޮށް އެއްޗެހި ގެންދަން ޖެހޭނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަންތައް ވަރަށް ބާރަށް އެބަދޭ. އަޅުގަނޑުމެންގެ އެގްޒެކެޓިވް ޓީމުގެ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ ހަގީގަތުގަ ވަރަށް ބާރަށް އެބަ އޮފިސަރުންގެ ކެތްތެރިކަން ހަމަ މަޑުކޮށްލާފަ ދެން. ކެތްތެރިކަން. އޮފިސަރުންނަކީ ވަރަށް ރަނގަޅު ބައެއް އިނގޭތޯ. އަޅުގަނޑު އެކަމަކަށް ޝައްކެއް ނުކުރަން. ވަރަށް ތެދުވެރި، ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާ ބައެއް. އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވޭ އަދި ވަރަށް ލޯބިވެސް ވޭ މުއައްސަސާ ދެކެ. ކޮންމެހެން ފުލުހުން ތެރޭގަ އުޅެފައިމެއް ނޫން. ހަމަ މި މުއައްސަސާގެ މީހުންނަކީ ވެސް ވަރަށް އިހުލާސްތެރި ބައެއް. ގައުމަށް ވަރަށް ވަފާތެރި ތެދުވެރި ބައެއް. އަޅުގަނޑު ހަމަ އަބަދުވެސް ހަމަ މިކަން ފާހަގަކުރަން ބޭނުން މި ލެވެލްގަ އަބަދުވެސް. އަޅުގަނޑު އިމިގްރޭޝަންގެ ވާހަކަ ދައްކާއިރު ވަރަށް މުހިންމުވާނެ ކަންނޭނގެ ސީޖީ އެންމެ ދެކެން ބޭނުންވާނެ ދުވަސް އިމިގްރޭޝަން. މި ޕްލެޓްފޯމްގެ މި ހާލަތުގެ އިމިގްރޭޝަން ދެކެން އެހެން ބޭނުންވާ ދުވަހަކީ ކޮބާތޯ، ކޮބާތޯ އެކަމަކީ؟ މީ ކުޑަކޮށް އުނދަގޫ ސުވާލަކަށް ނޫން، ނޫން، އުނދަގޫ ތަސައްވަރު އެބަ ފެނޭ އިނގޭތޯ. ހަގީގަތުގަ އަޅުގަނޑު ބޭނުންވަނީ އާއްމު ރައްޔިތުންގެ ފުރިހަމަ ލޯބި ލިބިފައި މުއައްސަސާއަކަށް ވެވުން. އަދި އަޅުގަނޑުމެން ގައުމުގަ އުޅޭ ހުރިހާ ބިދޭސީންނަކީ އަޅުގަނޑުމެންގެ ސިސްޓަމް ތެރެއިން މަސައްކަތް ކުރާ ބައެއް ގޮތުގަ ވެގެން ދިޔުން. މި ގްލޯބަލައިޒް ވޯލްޑެއްގަ ބިދޭސީން އަންނާނެކަން ވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ. އެހެންވީމަ، އަމާން އޮމާންތަކަކަށް އެ މީހުންނަކީ، އެމީހުންގެ ފަރާތުން ކުށްވެސް މަދު، އިމިގްރޭޝަނަކީ އެންމެންގެ ލޯބި ލިބި، އިތުބާރު އޮތް، ވަރަށް ފުރިހަމަޔަށް ސަރވިސް ދޭ ބައެއް ގޮތުގަ. އަޅުގަނޑު ޝައްކެއް ނުކުރަން މި ޓީމާއެކީގަ އެ ލަނޑުދަނޑި ހާސިލް ވާނެ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ޓީމް ވަރަށް ރަނގަޅު، ވަރަށް އެކުވެރި. އެހެންނަމަވެސް ހުންނާނެ ދެއްތޯ އަދި އިތުރަށް ރަނގަޅު ކުރަން ޖެހޭ ކަންތައް. އެ ކަންތައްތައް މިހާރު މެދު ނުކެނޑި މިދަނީ މަސައްކަތް ކުރަމުން. އިންޝާﷲ އިރާދަކުރެއްވިޔާ ވާސިލް ވާނެ ލަނޑުދަނޑިއާ ހިސާބަށް. ސީޖީ، ދެން އަޅުގަނޑު ހަމަ ފަހު ސުވާލެއް ގޮތުން ހަމަ އަހާލާ ހިތްވޭ. އިމިގްރޭޝަންގެ ހަގީގަތުގަ ވިސްނުން މިހިރީ މީހުން ކުށްވެރި ކުރުމެއް ނޫން. ހަގީގަތުގަ އޯގާތެރިކަމާ، ހޭލުންތެރި ކުރުމާ މިކަމުގެ ތެރޭ ކޮބާތޯ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ؟ އަޅުގަނޑު ރައްޔިތުންނަށް އަރުވަން ނޫނީ ދޭން ބޭނުންވާ މެސެޖަކީ، އަޅުގަނޑުމެންގެ ހިދުމަތް ލިބިގަންނައިރު، އަޅުގަނޑުމެންގެ ސިސްޓަމް ތެރޭގަ ތިއްބަވާށޭ. އަޅުގަނޑުމެން އެބޭފުޅުންގެ ސިސްޓަމް ތެރެއަށް ވައްދަން ނަހައްދަވާށޭ. ވަރަށް ފަސޭހަ ލިބޭ ހިދުމަތްތަކަކަށް އަޅުގަނޑުމެން ހަދާނަން ހަގީގަތުގަ. އަޅުގަނޑުމެންގެ ދޮރާ ހިސާބަށް އަންނަ ކޮންމެ ބޭފުޅަކީ އަވަސް ފުރިހަމަ ހިދުމަތެއް ލިބިގެން ދާ ބޭފުޅެއް ގޮތުގަ ހަދާނަމޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ސިސްޓަމް އެބިއުސް ނުކުރައްވައްޗޭ. އަޅުގަނޑުމެން ސިސްޓަމް އަށް އަޅުގަނޑުމެން ތިބޭފުޅުން ގޯސް ސިސްޓަމެއް ހިފައިގެން އައިސް އަޅުގަނޑުމެން ލައްވާ އެ ގޯސް ކަންތައްތައް ކުރުވަން ނަހައްދަވައްޗޭ. އަޅުގަނޑުމެން އެވަރެއް މާ އޯގާތެރިކޮށް ދޭނަމޭ ހިދުމަތް. ވެބްސައިޓުން ވެސް ޔޫޒަރ ފްރެންޑްލީ ވެބްސައިޓެއް އަޅުގަނޑުމެން އިންޝާﷲ އިރާދަކުރެއްވިޔާ މި މަހު ތެރޭގަ ތައާރަފް ކުރުމުގެ މަރުހަލާގަ މި އުޅެނީ. އެއިން ވެސް ވަރަށް ފަސޭހަތަކެއް ލިބިވަޑައިގަންނަވާނެ. އަދި އޭގެ އިތުރުން ވެސް ތަފާތު ޚިދުމަތްތައް ރައްޔިތުންނަށް ލުއިފަސޭހަވާ ގޮތަކަށް ދެއްތޯ ވިސްނުން ކޮޅު. އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެން އެ ލަނޑުދަނޑިއަށް ހާސިލްވުމަށް ކުރެވެން ހުރިހާ މަސައްކަތެއް ކުރާނަން. އެންމެ އާދައިގެ ކުއްޖާއިން ފެށިގެން އެންމެ ސީނިއާ ކުއްޖާއިން ފެށިގެން އަޅުގަނޑު ޝައްކެއް ނުކުރާ. އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވޭ މި މުއައްސަސާގެ ވެރިޔަކަށް މިވަގުތުގަ ހުރެވޭތީ. އަދި އެ ނަތީޖާ މާތްކަލާނގެ އިރާދަކުރެއްވިޔާ ވަރަށް އަވަސް ފުރުސަތެއްގެ ތެރޭގަ ފެންނާނެ. ރައްޔިތުން ބަލައިގަންނާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން އިމިގްރޭޝަންގެ ފަރާތުން ސީޖީ ހަމަ އެކްސްކްލޫސިވް އިންޓަވިއު އަޅުގަނޑުމެންނަށް މި ހާއްސަ ފުރަތަމަ ޕްރޮގްރާމް އިމިގްރޭޝަން އިންސައިޓްސްގެ އެ ފުރަތަމަ އެޕިސޯޑަށް ދެއްވީތީ. އިނގޭތޯ މަނިކުފާނަށް އަޅުގަނޑު އެދެނީ ހަމަ އަޅުގަނޑުމެން ޓީމާ އެކީގަ ބަދަހި ގުޅުމަކާ އެކީގަ މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން މިތިބީ މަނިކުފާނާ އެކީގަ ރައްޔިތުންނާ އެކީގަ ގައުމީ ޚިދުމަތުގަ. އިނގޭތޯ؟ އެއްވެސް ޝައްކެއް ނުކުރަން. އިނގޭތޯ އަޅުގަނޑުމެން މިތިބީ ހަމަ ރައްޔިތުންނާ އެކީގަ އަދި އަޅުގަނޑުމެން ޓީމާ އެކީގަ އަޅުގަނޑު މިހިރަ މަސައްކަތް ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޗީފް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެންގެ އެޕިސޯޑުގެ ވަރަށް މުހިއްމު ފުރަތަމަ އެޕިސޯޑުގެ ވަރަށް މުހިއްމު ބަސްދީ ގަތުމެއް ކޮންޓްރޯލާ ޖެނެރަލްގެ ފަރާތުން ދެންމެ އިމިގްރޭޝަން އިންސައިޓްސްގެ ފުރަތަމަ އެޕިސޯޑް އިނގޭތޯ. އިމިގްރޭޝަންގެ ވަރަށް ގިނަ ވާހަކަތަކެއް އެބަހުރި. އިމިގްރޭޝަނަކީ ޕާސްޕޯޓް ޚިދުމަތް، ވިސާގެ ޚިދުމަތް، މިހެން ދެންނެވިސް ރާއްޖޭގަ އުޅޭ ބިދޭސީއަކު ވެއްޖެޔާ، ރާއްޖެ އެތެރެވާ ބޭރުވާ ބިދޭސީއަކު ވެއްޖެޔާ، އެ ޚިދުމަތެއް އިމިގްރޭޝަން ފަރާތުން ހޯދަން ބޭނުން ވާނެ. އެ ކަށަވަރު ޤާނޫނު ލާޒިމެއް. އަޅުމެން މިތިބީ ރައްޔިތުންނާ ގުޅިގެން ޚިދުމަތް ކުރަން. އެ މައުލޫމާތުތައް އަޅުމެންގެ އިމިގްރޭޝަން އިންސައިޓްސް ޕްރޮގްރާމްތަކުން ކުރިއަށް އޮތްތާގަ ގެނެސްދޭނަން. މީ އަދި ހަމަ ފެށުމެއް އިނގޭތޯ. ދެން އަންނަ ޕްރޮގްރާމަކަށް އުއްމީދު ކުރާނެ ކަމަށް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެންގެ މި އެޕިސޯޑް ބެއްލެވީތީ.